2, 3, 겟초아이 티켓! 안녕하세요, 노모랜드입니다! 웨리들, 벌써 2023년 개명현 새해가 밝고 설날이 찾아왔습니다! 올해는 검은 토끼라고 해서 그만큼 여러분들도 좋은 기회 많이 받으셔서 즐거운 음악 가득하셨으면 좋겠답니다! 사랑하는 가족들과 맛있는 음식도 많이 드시고 연휴 동안 푹 쉬고 가까운 진료와 함께 시간 보내시길 바라며 이번 연도에는 소망하는 일이나 계획하는 일 모두 잘 풀리실 테니 걱정 마세요! 저희 모모랜드가 항상 응원하겠습니다! 그리고 저희 모모랜드가 항상 응원해주세요! 새해 복 많이 받으세요! 안녕! 새해 복 많이 받으세요! 안녕하세요, JT&마커스의 JT 준태입니다! 네, 여러분 2023년도 잘 보내고 계신가요? 올 한해도 건강하고 무탈하게 잘 보내셨으면 좋겠습니다! 저희 JT&마커스도 좋은 모습, 좋은 노래 많이 들려드릴 수 있도록 노력할 테니깐요! 응원 많이 해주시면 감사하겠습니다! 여러분, 새해 복 많이 받으세요! 5, 6, 7, 4 같이 같이 설날은 어저께고요 어저께요? 우리 우리 설날은 오늘이래요 오늘이래요 멤버들은 이 노래가 익숙해지지 않았나요? 네 맞아요 네 맞습니다 이정도면 언젠간 이 곡을 저희 TFM 버전으로 한번 만들어보는 것도 좋을 것 같은데요 그리고 여러분 2023년 개미년 새해가 밝았습니다 네 지금쯤이면 살 연휴를 즐기고 계실텐데 어떻게 다들 잘 지내고 계신가요? 어 들려 들려 잘 지내고 계십니다 네 이번 2023년도는 겁은 토끼의 해라고 하는데요 토끼는 지혜로움과 영리함을 상징하는 동시에 풍요와 번영을 상징하는 놈들이라고도 합니다 어떠한 어려움이 있다 하더라도 지혜롭게 비결해 나가며 토끼처럼 성장하고 번창하시는 한 해가 되시길 바라겠습니다 또 이번 설리언니에 동호한 맛있는 음식도 많이 드시고 네 즐겁고 풍요로운 설레 되시길 바랍니다 마지막으로 설마하는 일에 머들 이루시길 바라며 모든 공간 조심하시고 새해 복 많이 받으세요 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 둘 셋 SHOW IT UP 안녕하세요 라피스입니다 드디어 2023년 개미년 검은 토끼의 한 해가 밝고 설날이 찾아왔습니다 2022년 잘 마무리 하셨나요? 어떻게 보내셨어요? 2022년 많이 아쉬웠던 분들도 계셨을 것 같은데요 2023년에는 저희 라피스와 함께 하시고자 하시는 일 모두 모두 다 잘 되셨으면 좋겠습니다 사랑하는 가족분들이랑 같이 맛있는 거 많이 드시고 새해 복 많이 받으세요 라피스 2023년도 저희랑 행복하게 보내요 안녕 안녕 하나 둘 셋 안녕하세요 코카의 마타입니다 여러분 2023년 개미년 새해가 밝았습니다 토끼 토끼 깡총깡총 깡총깡총 작년 한 해 동안에도 저희한테 무한한 사랑 주셔서 너무 감사드리고 이번 연도 정말 잘 부탁드리고 그리고 이번 년에는 더 하시는 일 더 더 더 더 잘 되시길 바랄게요 그리고 이번 2023년은 검은 토끼의 해라고 하는데요 저희 코카인 버터는 코카인 버터답게 무대 위에서 멈추지 않고 깡총깡총 뛰어다니는 그런 한 해를 보내겠습니다 올 한 해도 코카인 버터랑 행복한 추억 많이 만들어 하고 모두 새해 복 많이 받으세요 사랑한다 앙버터 사랑한다 앙버터 사랑한다 앙버터 사랑한다 앙버터 사랑한다 앙버터 사랑한다 앙버터 나의 몸이 여러 가지 Manhattan 물건